ถ้าเกิดพ่อแม่ไม่อยู่แล้วลูกจะอยู่กับใคร เพิ่นถามข่อย รถอะไร รถอะไรอ่ะ นี่น่ะ รถอะไรลูก รถโรงพยาบาล นี่มา ถ้าเกิดพ่อกับแม่ไม่อยู่แล้วลูกจะอยู่กับใคร ไปมาใหม่ ไปมาใหม่ ไป ไปมาใหม่ พ่อกับแม่สร้างแต่เรื่อง สร้างแต่ปัญหา ผู้ข่อยไปสร้างอย่างจังหวะนี่เราคนมาขอมาแกผู้ข่อยจะได้มาผู้ข่อยขับ ลูกก็ยิ่งกับไม่รู้เรื่องอยู่ เอาตัวเองก็ยังไม่รอด ช่วยเหลือตัวเองก็ยังไม่ได้ ความหมายของเพิ่น กับมึงกับมันรับเลี้ยงแหละ ถ้ากูบ่อยู่กับผัวกู มึงก็ไปรับเลี้ยงนะ ให้โซเชียลหั้นได้รับเลี้ยง พวกที่มันยากกับครอบครัวกูแหละ ก็สู้กับพากันรับเลี้ยงเลย สู้สิมาตั้งคำถามแบบนี้ ถ้าตั้งคำถามแบบนี้ก็สู้กับพากันรวมเงินกันรับเลี้ยง เอามันไปรักษา มันบ่รู้เรื่องเด้ มันเอาตัวเองไม่รอด ถ้าสู้ตั้งคำถามบ้าๆแบบนี้ ยังไม่ก็ไปถามครอบครัวมันเองเนาะ เออ มันเป็นหยังกูจังสิบ่ได้อยู่ดูแลลูกกู มันเป็นหยัง เออ มึงได้สัตว์ ถ้าเกิดมึงบ่อยู่นั่น ในโลกใบนี้ล่ะ ลูกมึงกับผัวมึงสิอยู่แนวใด หรือว่ามึงกับผัวมึงตุยจากโลกใบนี้ล่ะ แล้วลูกมึงกับผัวมึงสิ ลูกมึงหั้นนะสิอยู่กับไผ กับพ่อกับแม่มึงแม่นบ่ หรือว่ากับพี่กับน้องมึงแม่นบ่ กูติ ถ้ากูเป็นหยังไปติ กูฮู้ กูสิเป็นหยังไปติ กูกับผัวกู กูสิยกให้มูลนิธิพุ้น สถานที่สงเคราะห์พุ้น จบ ต้องสอ บ่ต้องมาเว้าเด้อ เอาไปนั่นก็เดือดร้อน เดือดร้อนอยู่นั่นได้ ไผสิไปถิ่มคนทั้งคน เขาก็ต้องเลี้ยง รัฐเขาก็ต้องเลี้ยง บ่มีคนดูแลเด้ แม่นบ่พ่อใหญ่ เออ เป็นหน่วยงานของเพิ่น เออ ไม่มีพ่อไม่มีแม่ จุดประสงค์บ่ต้องการให้ครอบครัวดูแล ให้ทางรัฐดูแลไปเลย มันก็แน่นั่นตัวคำตอบของกู ถ้าแม่นพ่อแม่เขาเป็นหยังเนาะ เออ พ่อแม่สร้างแต่ปัญหา กูไปสร้างเพียงปัญหา กูก็นั่งอยู่แต่เฮือนกู กูกินข้าวเฮือนกู กูไปเฮ็ดไปสร้างปัญหา กูบ่ได้ไปตามราวีคน กูบ่ได้ไปหาตามสลอแสแหล่เบิ่งเขาเฮ็ดนั่นเฮ็ดนี่ เออ ปัญหาพี่สังของสู เออ